পেট ভরিয়া খাইয়া যাইবা, ডেক ভরিয়া লইয়া যাইবা। খানি বালা লাগতো না, তারার কাছ থাকি আমরা কুনু টেকা লইতাম নায়। ভর্তা আনলিমিটেড, যা ইচ্ছা তা খাইতে পারবা। বয়স যেলা উড়া দুরা, মানুষ উড়া দুরা, প্লাস আমরা খানিটা উড়া দিরা। তারা লাভর আশা বেশি করলে অইতো না। আমার দোকান অইছে গিয়া উড়া দুরা খিচুড়ি হাউস। আপনারা যদি উড়া দুরা খিচুড়ি হাউসো একবার আইয়া খিচুড়ি খাইন, তাইলে আর দূর দূরান্ত যাওয়ার লাগতো নায়। আমার এগুর লোকেশন অইছে গিয়া শাহিদগাঁ মিনারর নিচে। আমার ইনো পাওয়া যায় আপনার খিচুড়ি দিয়া পাঁচ আইটেমর ভর্তা আনলিমিটেড। গরুর মাংস আপনার হাতকরা দি সিনার আড্ডি পাইবা, গরুর কালা ভুনা পাইবা, আঁশর কালা ভুনা পাইবা। বুধবার, বৃহস্পতিবার, শুক্রবার এই 3 দিন আপনার আঁশর মাংস দিয়া আপনার কালা ভুনা পাইবা, গরুর মাংস কালা ভুনা পাইবা। এছাড়াও ভর্তা আনলিমিটেড, যা ইচ্ছা তা খাইতে পারবা। তারপরে আপনার ডিম ভাজি আছে, আর ডিম ভাজি আছে, ডাইল ভুনা আছে, আর অনেক আইটেম আছে। আমরা আস্তে আস্তে আইটেম আরো বাড়াইমু। রেসপন্স আলহামদুলিল্লাহ বালা। আমরার ইকানো আইবা, পেট ভরিয়া খাইয়া যাইবা, ডেক ভরিয়া লইয়া যাইবা। দোকানর নাম অইছে গিয়া উড়া দুরা খিচুড়ি হাউস। উড়া দুরাটা আমরা মানুষও উড়া দুরা ভাই, বয়স যেলা উড়া দুরা, মানুষ উড়া দুরা, প্লাস আমরা খানিটা উড়া দিরা। আমরা যে খিচুড়িটা এগু একদম উড়া দুরা, একবার খাওয়ার পরে বুঝতে পারবা যে উড়া দুরা আমরা কেনে নাম দিছি। আলহামদুলিল্লাহ, 20 থেকে 25 কেজি আমরা মাল বেচি। বিকাল 5টার সময় আই, আপনার 8টা, 8:30, 9টার দিকে আমরা শেষ অই যায়। আমরা গেলেগি আর রিটার্ন মাল আনি না, শেষ মানে শেষ। ভর্তা আইটেমর মধ্যে আমরার আছে আপনার গিয়া পিয়াজ ভর্তা আছে, শুটকি ভর্তা আছে, ডাইল ভর্তা আছে, তারপরে অইছে কি আমরা ধনিয়া ভর্তা, আলু ভর্তা আছে। এবং আমরার এগু কিন্তু পুরা ঘরোয়া পরিবেশে খানি। এগুতে এক্সট্রা কুনু বিট লবণ, এক্সট্রা কুনু সল্ট কিছু ইউজ করা অয় না। ইভেন আমরা টেস্টি সল্টটাও দেই না, একবার আমরা ঘরো খাইয়া যে স্বাদটা, অউ স্বাদটা আপনে পাইবা। ডেইলি ইনভেস্ট আমরা প্রায় 15 থেকে 16 হাজার টেকা ডেইলি ইনভেস্ট অয়। আলহামদুলিল্লাহ, ইনভেস্ট উঠিয়া আমরা আরো 4-5 হাজার টেকা ডেইলি প্রফিট আছে। চিন্তাধারা অইছে কি, আমি আপনার জবো আছলাম, হিরো মোটরসর আপনার আমি সুপারভাইজার আছলাম। আমি সিলেট সরকারি আলিয়া থেকে অনার্স দ্বিতীয় বর্ষত পড়ি। অনার্স দ্বিতীয় বর্ষত পড়া অবস্থায় আমার ফ্যামিলি একটু ক্রাইসিসো আছলো, যার কারণে আমি হঠাৎ করিয়া আপনার চাকরি ছাড়ি দিই। চাকরি ছাড়ার পরে আমি চিন্তা করলাম যে চাকরির মধ্যে থাকিয়া আসলে বাধ্যতা, মানে সময়টা অনেক বেশি যায়, টাইম পাস অয়, প্লাস বেতনও কম, মজা মিলে না, নিজের একটা স্বাধীনতা লাগে না আর কি। অউ স্বাধীনতাটা ভোগ করার লাগি আমরা আপনার উদ্যোগ নিছি এই ছোট্ট আপনার ব্যবসাটা। উড়া দুরা আমরা যেদিন চিন্তা করছি যে আমরা ওরকম একটা পদক্ষেপ লইতাম, ওদিনও আমরা গাড়ি ম্যানেজ করছি, ওদিন গাড়ি বানাইছি, বাদের দিন লাইটিং করি, এর বাদের দিন গাড়ি আমরা অনো আইনা বওয়াই দিছি। এখন পর্যন্ত একটা কাস্টমারও আমরারে কইছইন না ভাই যে আপনারার খানি বাদ অইছে। ইভেন আমরাও কইরাম, যারা আইয়া খাইয়া খানি বালা লাগতো না, তারার কাছ থাকি আমরা কুনু টেকা লইতাম নায়। গরিব দুঃখী অসহায় যারা আছইন, তারার কাছ থাকি কুনু টেকা নাই। জাস্ট আমরা কানর কান্দাত কইলে অইবো যে ভাই পকেটো টেকা নাই, আমরা কুনু টেকা রাখতাম না। এছাড়াও ভিখারি আরো যারা আছইন, পথ শিশু যারা আছে, তারা প্রতিদিন রাইত আইয়া খাইয়া যায়, আমরা কুনু টেকা রাখি না। আমরার খিচুড়ির প্রাইস অইছে গিয়া একবার রিজনেবল প্রাইস। পাঁচ আইটেমর ভর্তা দিয়া অইছে গিয়া 40 টেকা, 50 টেকা। তারপরে অইছে গিয়া গরু মাংস দি সিনা হাড্ডি অইছে 140 টেকা, ডিম ভাজি আছে 60 টেকা, তারপরে অইছে গিয়া আঁশর কালা ভুনা আছে 170 টেকা, চিকেন আছে 70 টেকা, খালি 70 টেকা। কিন্তু এগুলা দিয়া আসলে বেকারত্ব দূর অইবো, এটা আমরা ভালো করি বুঝতে পারলাম। যেমন অখন যদি আমি ইনো বইতে পারলাম না, মানে আমি বেকার থাকলাম, মানে আমার মাথাত অনেক খারাপ চিন্তা অইলো অনে, যখন পারিবারিক ক্রাইসিস দেখলাম অনে, তখন হয়তো চুরি চামারি উতাত গেলাম গি অনে। কিন্তু এরকম সুযোগ থাকার কারণে আমরা বইতে পারছি আলহামদুলিল্লাহ, ব্যবসা করাম আলহামদুলিল্লাহ ভালা আছি। জি আলহামদুলিল্লাহ, আল্লাহ অইছে রিজিকর মালিক। আপনে সৎ থাকিয়া জাস্ট মানুষর ক্ষতি অইতো না, মানুষর ভালা অইতো, ওরকম যে কুনু কিছু করউক্কা, আলহামদুলিল্লাহ আপনে সাকসেস অইবা। আপনার প্রথম কথা অইছে কি, আপনে মানুষরে সন্তুষ্ট করতে অইবা, প্লাস যে আপনার মধ্যে সততা থাকতে অইবো আর ভেজাল মুক্ত থাকতে অইবো। যেটা করউক্কা ভেজাল মুক্ত থাকতে অইবো। একে আমার মাত কেউর বালা না লাগলে কিচ্ছু করার না, বাট ভেজাল থাকলে কিচ্ছু করতে পারতা না। লাভর আশা বেশি করলে অইতো না। আমরা প্রথমে যে সময় বইছি, আমরা per day loss অইছে আপনার 1500-2000 টেকা। প্রতিদিন 1500-2000 টেকা আমরা লস অইছে, কিন্তু আমরা ধরিয়া রাখছি, আমরা স্বাদটা ধরিয়া রাখছি। আমরা কাস্টমার এখন আলহামদুলিল্লাহ বেশি, আলহামদুলিল্লাহ কুল পাই না, 7টা 8টার আগে শেষ অই যায়। আমরা এগুলা আপনার পরিষ্কার লাগে, আপনার দেখউক্কা, আমার ইনোর মধ্যে আপনারা দেখতা পারবা, আমি একটু সেকেন্ডে সেকেন্ডে আমি মুছি, বুঝছইন নি? প্লাস বাসার তনে খানি রেডি অইয়া আমরা বেশি বেশি আবার লগালগ যাই গিয়া। আপনে 8:30টার সময় আইলে আমার একটা জিনিসও পাইতা নায়, একবারে ভর্তা তনে লাগাইয়া গরুর মাংস, মুরগির মাংস, চিকেন এক জিরিও পাইতা না আপনে, সারা একবারে ক্লিন থাকে। ডেইলিটা ডেইলি মনে হয় আমরা 7টার সময় উঠি সকালে, 7টা তনে উঠি আমরা রান্দা বান্দা শুরু হয়, বিকাল 3টার দিকে শেষ হয়। তো আমরা চিন্তা করলাম যে আসলে আমরা যদি পার্শ্ববর্তী এলাকাত বা আমরা কান্দা কাছা যদি আম্বরখানা ঈদগার মধ্যে করা যায়, তাইলে আমরার লাগি ভালা অইবো। অউ উদ্যোগটা মাথায় নিয়া আমরা কান্দাত বইছি, আমরা ইনো আঁশর মাংস রাখছি এখানে। মানষে আসলে সিলেটিরা একটু বুঝন রসিক, তারা খাওয়া দাওয়া, স্পেশালি খিচুড়ি, আখনি, আঁশর মাংস এগুলা হুনার পরে, পাখির মাংস হুনার পরে আপনার খুব তারার ভালা লাগে। অউ ভালা লাগার তনে আমরা এটা শুরু করছি। আমরা এখানো আঁশর মাংস আছে, কোয়েল পাখির মাংস আছে, গরুর মাংস আমরা রাখছি। ইনশাআল্লাহ আপনারার সাপোর্ট, দোয়া, ভালোবাসা যদি থাকে, আমরা আপনার আরো সামনে আরো আইটেম আপনার মানে বাড়াইমু আর কি। আর আমরা এটা প্রথম শুরু করছি, পাঁচ আইটেমর ভর্তা আনলিমিটেড। ইনশাআল্লাহ আপনারার দোয়া আর সাপোর্ট যদি পাই, তাহলে এই ব্যবসা আমরা একটা ব্র্যান্ড পর্যায়ে নিয়ে যাওয়ার আমরা একটা সুস্থ স্বপ্ন।